มายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา พรหม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะพระสงฆ์องค์เจ้า ขอไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เจ้าทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อคนรูปหล่อเตเนอร์ ผมขอกราบไหว้สาครูบารักษ์ป๋อโนนานเหมือนกันนะครับผม สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกันนะครับผม สวัสดีเนอะ สวัสดีมาตอนนะครับ เออ สวัสดี ตุ๊ลุงสบายดีวะครับ สบายดี ครับ ผมเป๋นห่วงนะครับผม ขอบคุณ ครับ กราบประสานเดินธรรม เตียวธรรมล่นได้เลยครับผม นิมนต์ได้เลยครับผม เจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้มาแล้วรายการสารธรรมยามบ่ายยามแลง ซึ่งในตามปกตินั้นก็จะดำเนินรายการโดยท่านอาจารย์ พระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต จังหวัดลำปาง แต่โดยวันนี้เปิ้นติดศาสนกิจ เปิ้นเดินทางไปนอกพื้นที่เนาะ เปิ้นเข้ามาเข้ารายการบ่ตัน ฉะนั้นก็เลยเป๋นหน้าตี้ของเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน วันนี้ก็เลยมาดำเนินรายการแตนท่านอาจารย์มหาสมชาติไป ตั้งแต่เวลาบ่าย 3 โมงนี้ไปจนถึง 5 โมงแลง ตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุสีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุลำปางสตาร์ 101.25 ของคุณโยมดารุณี อันนี้ก็คือรายจื้อรายนามของสถ ถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณในช่วงยามบ่ายยามแลงนี้ มาปะ เป๋นวันพระ ฉลองกับปี๋มงปี๋ใหม่ ก็ วันเวลา กำเดียว กำเดียวอะเนาะ จาก 365 วัน มันก็เหลือเต้าใด มันก็ผ่านไปละ ผ่านไปละ บ่าเดี่ยวนี้ก็เหลือแค่ 357 วัน บ่าเดี่ยวตี้มันเหลือนี่นะ 357 วัน โตศรัทธาญาติโยม วันเวลามันก็ล่วงเลยไป ล่วงเลยไปเนาะ เนี่ย มันก็สมกับว่าศรัทธาญาติโยม เปื้อเป๋นก๋านย้ำเตือนกั๋นว่า ศรัทธาญาติโยมอย่าได้ประมาทลาสาในชีวิตของเฮาเนาะ เมื่อมาปะกั๋นแล้ว ก่อนตี้จะเข้าสู่สาระต่างๆ ก็ตังเจ้าภาพงานเนาะ เจ้าภาพงานขาวดำ คือแม่ทองสุข แล้วก็ปี้ไพเนาะ ซึ่งเป๋นลูกเป๋นเต้าของป้อช่วย เตจะศรี ตี้ได้เสียชีวิตลง แล้วเปิ้นก็มีก๋านฌาปนกิจศพในวันนี้ ก็ศรัทธาญาติโยมก็มามากหน้าหลายต๋ากั๋นเนาะ ก็ตังเจ้าภาพก็บ่มีหยังตอบแทน เต้ากับว่าขอบคุณเน่อตี้มาในงาน อุ่นหนาฝาคั่ง แม้นงานนี้ขาดตกบกพร่องโดยประก๋านฉันใด ก๋านต้อนฮับขับสู้ อาหารก๋านกิ๋น จะขาดตกบกพร่อง เจ้าภาพก็ขอสุมาอภัยตวยเน่อ แล้วขอขอบคุณต้านตี้มาส่งสการตานคาบของป้อช่วย หื้อสู่สวรรค์จั๊นฟ้าโดยดีเสมอมาเนาะ อันนี้เปิ้นฝากมาในวันนี้ เมื่อมาปะกั๋นแล้ว วันนี้อาตมาภาพก็จะได้นำเอานิทานมาเล่า นิทานเกี่ยวกับคนบาปนะ นิทานเรื่องนี้นะ เกี่ยวกับคนใจ๋บาป คนใจ๋บาปจาใด ศรัทธาญาติโยม มีเรื่องเล่ากั๋นว่า มีวัดวัดนึ่ง วัดวัดเนี้ยก็มีตุ๊เจ้าหลวง แล้วก็ตุ๊เจ้าพระเณรหลายๆ รูป เปิ้นอาศัยอยู่ แต่เป๋นวัดป่า เป๋นวัดป่า เปิ้นก็ตั้งตู้บริจาคเอาไว้ ถ้าใผไปใผมา เปิ้นก็ยินดีตี้จะต้อนฮับ ศรัทธาญาติโยมก็ปากั๋นไปจ่อมในตู้บริจาคนั้น เปื้อเป๋นก้าน้ำก้าไฟก้าหยังต่างๆ ภายในวัดนั้นน่ะ เมินไหน บางทีหลายเดือนน่ะ กว่าเปิ้นจะแกะออกมา หลายเดือนกว่าเปิ้นจะแกะออกมา อีกอะ ในครั้งนั้นเนี่ย แต่อย่างว่านะเนาะ มีคนบุญก็ย่อมมีคนบาป มีคนบุญก็ย่อมมีคนบาป ลุงสา เนี่ย อันนี้เรื่องเล่ามานะ ลุงสานี่ซึ่งเป๋นคนว่าชอบทำบุญอยู่ละ เพราะว่าลุงสานี่บ่ใจ้คนรวย แต่ก็ชอบไปลักเล็กขโมยน้อยภายในวัด มักจะลักพริกลักเกลือพ่องกา ลักอะหยังกา โดยความกึ๊ดของแกเนี่ย ความกึ๊ดของแกคือว่า ตานวัด ตานวัด วัดควรตี้ตานหื้อเฮา ซึ่งเฮาเป๋นคนตุ๊กข์ เฮาควรจะได้กิ๋น บ่ใจ้ว่าวัดได้กิ๋น เออ วัดต้องแผ่ผายไปเถิงโยม เถิงถูก แกก็เลยเอี่ยวไปลักเล็กขโมยน้อย บางทีก็เอาไก่วัดพ่อง บางทีก็ลักยิงนกวัดพ่อง นี่นะ โอ้ ลุงสานี่ก็บ่ดีแต๊ ไปลักเนี่ยอย่างนั้นน่ะ แกก็ไปทำอย่างนั้นเป๋นประจ๋ำ ไปลักอย่างตี้อาตมาว่าเนี่ย ก็ทำความ ใผจับบ่ได้ไล่บ่ตัน เพราะว่าแก ทีนี้แก เมียแกต๋ายไปแล้วเนี่ย แกก็เลยมักจะเอาชุดของเมียนะไปนุ่ง เพื่อขโมยของวัดหรือว่าขโมยของบ้าน คนใดหันแกก็จะหันแม่ญิง เออ นั่นแหละ คนใดหันแกก็จะหันแม่ญิง เพราะว่าแกใส่ชุดของเมียแกตี้ต๋ายไปนั้นนะ ไปเอี่ยวลักเล็กขโมยน้อย ในบ้านพ่องวัดพ่อง แกถือว่าอาชีพลักเล็กขโมยน้อยเนี่ย เป๋นอาชีพตี้สุจริต เป๋นอาชีพตี้จาวบ้านสมควรสงเคราะห์กั๋น วัดสมควรตี้จะสงเคราะห์จาวบ้าน อันนี้ความกึ๊ดของลุงสาไปอย่างนั้น มีอยู่วันนึ่ง ลุงสานี่ก็ แกก็กึ๊ดพิเรนของแกนะ ไปลักตู้บริจาควัดดีกว่า คงจะได้เงินนัก ทีนี้คนตังหลายก็หัน หันเป๋นแม่ญิง เพราะว่าลุงสานี่แต่งชุดของเมียแกเนาะ เอาชุดเมียแกตี้ต๋าย แกบ่ยอมไปเผา เอาชุดเมียแกตี้ต๋ายนั่นนะ เอามานุ่ง แล้วก็เข้าไปภายในวัด ไปเดิน เดินป้วนเปี้ยนอยู่ตรงนั้น เมื่อลับต๋าคนแกก็จัดก๋านลักตู้บริจาค แกก็บ่ได้ลักไปไหนอะ ตู้ก็ยังอยู่ตี้เก่า แต่เงินมันบ่มีหั้น วิธีก๋านของแกก็บุบไปเลย บุบตู้บริจาคนั่นแหละ เหลียวแป้เหลียวแป๊ะ แล้วก็ลักเอา บ่เหลือสักเหรียญอะ บ่เหลือสักใบอะ ภายในเงินตี้เปิ้นบริจาคนั้น แล้วแกก็หนี สมัยนั้นกล้องวงจรมันก็บ่มีเตื้อเนาะ กล้องวงจรปิด กล้องวงจรเนี่ยมันก็บ่มีเตื้อ เผื่อตุ๊เจ้าพระนายตื่นมา โอ้ ตู้ถูกงัด ตู้ถูกบุบดูนี่ ก็ฮ้องกั๋น ตี๋ระฆังกั๋น กว่าจาวบ้านจะมาประชุมจุมนุมกั๋น ป้อหลวง จาวบ้านก็ปากั๋นมาตี้วัด อะหยังต้าน นี่นะ ตุ๊หลวงก็ว่า โอ้ บ่าเดี่ยวนี้นะ เงินในตู้บริจาคเฮาหมดลึง บ่ฮู้ใผเอาไป นี่เนาะ ในจ๋ำนวนนั้นลุงสาก็ไปตวยเปิ้นนะ ลุงสาก็ไปตวยเปิ้น แล้วก็ไปบอก เออ มันเป๋นใผมาใจ๋บาปใจ๋กรรมนี่ฮะ มันเป๋นใผมาใจ๋บาปใจ๋กรรมนี่ เออ เนี่ย มาลักเงินของวัด หม้อนรกกิ๋นนะมึง บาปหม้อนรกกิ๋นนะมึง ใผเอาไปก็ขอหื้อมันได้ฮับความวินาศฉิบหายเน่อ แหม ลุงสานี่แกก็ไปอู้อย่างนั้นกั๋นนะ เออ เออ จาวบ้านคนนึ่งก็หันว่า เอ๊ะ ก็มันก่อนตี้มันจะเกิดเรื่องนี่หันแม่ญิงนะ หันแม่ญิงเฒ่าเหีย หันแม่ญิงเฒ่าเหีย ป้วนเปี้ยน ป้วนเปี้ยน ร่างก๋ายผอมบาง มาป้วนเปี้ยนอยู่ต๋ามนี้ แต่ก็จับใผบ่ได้ จับใผบ่ได้ จาวบ้านก็ได้ก้าวิพากษ์วิจารณ์กั๋น แล้วก็มีผู้เฒ่าคนนึ่งในหมู่บ้านนั้นน่ะ ผู้เฒ่าคนนี้ก็บอกว่า โอ้ ขอบน หื้อจะบน เจ้าตี้วัดนี่รุน เจ้าตี้วัดเนี่ยแฮง จะบน ใผเอาไปก็ขอหื้อฮู้ ภายในวันนี้วันพูกเน่อ หื้อมันฮู้กั๋นอีกเนาะ ลุงสาเนี่ยก็ต้องแต่งไปตวยเปิ้น เปิ้นบน มันก็บนตวยเปิ้นนั่นนะ เออ ตังตี้ตั๋วเอานะ ลุงสานี่นะ ตังตี้ตั๋วเอา ใผเอาไป ก็ขอหื้อฮู้ผลในทันทีทันใดเน่อ เออ คนได้เอาไป ปรากฏว่าต๋อนเมื่อคืนมา ศรัทธาญาติโยม ลุงสาก่ำลังหลับอยู่ แต่ก่อนในใจ๋ ก่อนตี้จะหลับ กึ๊ดว่าวันพูกนี้จะไปจ่ายกาดหื้อสมใจ๋กำลอ สตางค์ได้มาคงจะหลายอยู่นะ เออ สตางค์ได้มาก็คงหลายอยู่ จาวบ้านมันจะไปฮู้หยัง ถ้าเทียบกั๋นแล้วจาวบ้านจะบ่มีความฮู้หยังแหละ เออ กึ๊ดว่าเปิ้นบ่ฮู้ ตกเมื่อคืนมา ลุงสาหลับไปได้หน้อยเดียว ก็ต้องผวาตื่น เพราะมีป้อจายร่างใหญ่ๆ มาฮ้อง ลุก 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 เฮ้อ ลุก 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 มาฮ้องลุงสา เมื่อลุงสาลุก โอ้ ใผอะ ป้อจายในร่างนะก็บอก เอาเงินไปคืนเหีย เอาเงินไปคืนเหีย ลุงสาก็บ่ฮู้ เงินอะหยัง เออ เงินอะหยัง เอาไปคืน เออ เสียงนั้นก็ดุดังขึ้นมา เอาไปคืน เอาของวัดมาเอาไปคืน อะหยัง ลุงสานี่ก็ตั้งท่าว่าเถียงป้อเป๋นเอนลูก อะหยัง เงินตี้ไหน บ่ได้เอามา บ่ฮู้บ่หัน เอาไปคืน เสียงนั้นก็คงดังมาอยู่เรื่อยๆ เอาไปคืนมาเดี๋ยวนี้ ถ้าบ่อั้นนี่ต๋าย ลุงสาก็บอก เงินตี้ไหน อะหยังตี้ไหน บ่ฮู้เรื่อง คนตี้ขโมยเงินของวัดนั่นน่ะ มันเป๋นแม่ญิง บ่ใจ้ผม ผมบ่เป๋น ผมนี่เป๋นคนใจ๋บริสุทธิ์ เอาไปคืน เออ เอาเงินวัดไปคืน เสียงนั้นก็ดัง ดุดังขึ้นมาแถม ผมบ่ฮู้ ลุงสานี่ ผมบ่หัน เงินอะหยังผมบ่ได้เอามา เพราะว่าคนตี้ลักไปเป๋นแม่ญิง ผมเป๋นป้อจาย ผมจะเอาไปได้อย่างใด เอาไปคืน เสียงนั้นก็คงขู่อยู่ บ่ได้เอา ลุงสา บีบหัว เออ ลุงสานี่นะ ถูกมือยักษ์บีบหัว เออ เอาไปคืนบ่าเดี่ยวนี้ เอาไปคืน เอ๊ะ ว่าดีว่าแต๊นะ วัดก็เป๋นผม ผมก็เป๋นวัดนั่นนะ วัดต้องสงเคราะห์ผม ในเมื่อคนบ่มีจะกิ๋นอยู่แล้วอะ วัดมีก็ได้กับได้ ผมนี่จะตุ๊กข์ไปจะต๋าย วัดต้องสงเคราะห์ผม บ่ใจ้ว่าผมจะสงเคราะห์วัด ผมบ่ไปทำบุญเพราะหยัง วัดมีกิ๋น แต่ผมนี่บ่มีกิ๋นแล้ว วัดต้องสงเคราะห์ผม ผมเอาก็ถูกแล้วละ เอาไปคืน เออ ทันใดนั้นก็ถูกมือบีบหัว โอ๊ย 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 เจ็บ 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 เอาไปคืน เออ โอ๊ย โอ๊ย ก็วัดก็ผม ผมก็วัดนั่นแหละ เออ วัดก็ได้เปิ้งผม ผมก็ได้เปิ้งวัดนั่นแหละ วัดก็ เออ วัดก็กิ๋นกับผม ผมก็กิ๋นกับวัด ก็ถูกแล้วเนาะ เอาไปคืนบ่าเดี่ยวนี้ เออ ว่าบ่ว่าตวยบ่ได้ บีบหัวลุงต๋าตวยแถม โอ๊ย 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 ก็คนตุ๊กข์ก็จะต๋ายเนี่ยต้านเหย คนตุ๊กข์ก็จะต๋ายเนี่ย มันก็สมควรตี้ผมเอามาก็สมควรแล้วก็เอาไปคืน บ่คืนกา ป้อจายเฮงนักก็ลงบีบหัวติ๊กๆ ก็ โอ๊ย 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 เจ็บนะ เจ็บนะ เอาไปคืน เอาไปคืนแล้ว เอาไปคืนแล้ว ลุงสานี่นะ เอาไปคืนแล้ว เอาไปคืนแล้ว กั๋วแล้ว แล้วเอาไปคืนบ่าเดี่ยวนี้ ครับ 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 เดี๋ยวจะเอาไปคืน มือนั้นก็ละจากหัวลุงต๋าไป เมื่อลุงต๋าหายปกติ ก็บอก ก็อู้ไปลอยๆ ฮะ เรื่องหยังจะเอาคืน เฮาอุตส่าห์ไปลักมา แหตุ๊กข์มันจะต๋าย คืนว่าเอาไปคืนก็เหง้าต้านนะจ๊ะ บ่คืนหรอก บ่คืนหัวแม่มึงหรอก ต๋ายจ้างเต๊อะ ถ้าเต๊อะบ่คืน พอว่าเต้าอั้นก็มือนั้นก็บีบหัวลุงต๋าแถม โอ๊ย โอ๊ย มาบีบหัวข้าเนี่ยนะหม้อ เอาไปคืน มันยังฮู้แต่ เอาไปคืน บ่คืนกา โอ๊ย โอ๊ย เจ็บหัวแน่ โอ๊ย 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 เจ็บหัว อันนี้คืนแต๊ละ เอาไปคืนแน่ละ เอาไปคืนกา แถมกำนี้นะ เอาต๋ายเลยนะ ครับ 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 เอาไปคืนแน่นอน ลุงสานี่ก็มันยังใยล้ำเหลือแหเนาะ เอา แสดงว่ามันเป๋นคนดื้อ คนมืด คนบอดแต๊ๆ เนาะ ลุงสานี่นะ ทีนี้ก็สวะ ทีนี้ผีนะก็สวะมือ เขาบ่ฮ้องผีเนาะ ฮ้องเจ้าตี้วัดอะ เจ้าตี้ เอา ลุงสาเมื่อมือมฤตยูนั้นหายไปแล้วก็ เขาว่า เฮ้อ คืนไป บ่คืน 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 จะเอาหาหื้อต๋ายฮะ ก็ต้องบ่คืน ของห้อยอยู่ในปากจ๊าง ห้อยมาเข้าปากจ๊าง เรื่องหยังจะคืน ทันใดนั้นก็มีมือเก่านั่นน่ะ โตยมาบีบหัวแถม บ่คืนแม่นก่อ จะลองดีแม่นก่อ โอ๊ย โอ๊ย กำนั้นแฮงเหลือเก่า แทบว่ามันจะระเบิดดังตุ๊บ หัวลุงสานี่นะ มันแทบจะแตกดังตุ๊บ เอา เนี่ยหยังเถิงดื้อนักดื้อหนา ฮะ เอาไปคืน อ่ะ ขอคืนเกิ่งเนาะ ขอคืนเกิ่ง เอาไปคืนตึงหมด มันเป๋นของธรณีสงฆ์ มันเป๋นของสงฆ์ เอาไปคืน ว่าแล้วก็บีบหัวลุงต๋า โอ๊ย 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 เจ็บ โอ๊ย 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 เจ็บ เจ็บจ๋นทนไม่ได้ ยังมีหน้ามาฮ้องเพลงอยู่กะ มัด โอ๊ย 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 เจ็บ เอาหื้อมันเจ็บแต๊ๆ เนาะ โอ๊ย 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 เจ็บแต๊ละ เจ็บ โอ๊ย โอ๊ย เอาไปคืนแล้วโว้ย เอาไปคืนแล้ว เอาไปบ่าเดี่ยวนี้ ลุงสาก็ โอ้ คบกับมันอย่างอี้ต่อไปบ่ไหวเว้ย ก็เลยเอาห่อเงินนั่นน่ะ ตี้ห่อไว้อะ ห่อมา ในตี้สุดก็เข้าไปวัด โดยมีป้อจายร่างกำยำนี่นะโตยไป ลุงสาก็เอาเข้าไปตี้ประตู๋เหล็กนะ ประตู๋เหล็กตี้เปิ้นเอากั้นพระพุทธรูปไว้ ประตู๋เหล็กเปิ้นแป๋งพระพุทธรูปไว้ตางในเนี่ย ลุงสาก็ยัดห่อเงินโจ่งเข้าไป ปึ๊บ บ่เอาก็ได้กะ เจ้าตี้แห่วัดนี่ แฮงใบ้แฮงบอด แห่บ่เอาวัดนี่ก็ได้ แห่ไปลักวัดอื่นก็ได้เนาะ วัดอื่นเปิ้นคงบ่ใจ๋ฮ้ายใจ๋ดำเต้าเจ้าตี้แห่นี่ เจ้าตี้แห่นี่ แฮงใบ้แฮงบอด เจ้าตี้แห่วัดนี่ แหมเอาไป หื้อไปเอาขอขโมย หื้อไปลักวัดอื่นก็ได้ โอ้โห ลุงสา โอ้ จะต๋ายอยู่แล้วยังว่าบ่ลดลาวาศอกนะกะ ยังจะไปลักวัดอื่นอยู่กะ แล้วบ่ฮู้ว่าชีวิตของลุงสาเนี่ย จะรุ่งริ่งหรือว่าร่วงโรยหรือว่ารุ่งโรจน์ก็บ่ฮู้ละเน่อ เพราะว่านิทานมันตึกตะอี้เนาะ ชีวิตลุงสา ไปหากิ๋นอันใด เต้าตี้จะหากิ๋นสบายวะ ฟังกำกึ๊ดมานะ วัดก็โยม โยมก็วัด ลักกิ๋น ต๋ายละค่ะ ใผจะไปเอาเยี่ยงอย่างลุงสานี่เน่อ เนาะ จะต๋ายอยู่แล้วยังบอกว่าวัดนี้บ่เอาก็ได้ ไปเอาวัดอื่นก็ได้ โอ้ ถ้าจะนักแก่พ่อง คนลึกคนหลืน เปิ้นเขาว่าคนลึกคนหลืน คนลึกคนหลืนนักแก่น่ะ มาอย่างอี้นี่นะ กั๋วเน่อ อ่ะ มาอย่างอี้ก็ผายตั๋วผายตั๋วมันเต๊อะเน่อ ไปปะใส่คนอย่างอี้นี่ก็ เฮาคนนึ่งแล้วตี้จะบ่คบตวย เนาะ แต่ก็จื้นชมเจ้าตี้ตี้หั้นนะ แฮงขนาด สามารถจับตั๋วคนฮ้ายได้ จับได้โดยละม่อมเนี่ย ก้าหยังก็จับตั๋วได้โดยละม่อม ก็ต้องยกหื้อคุณละม่อม ละม่อมเป๋นคนยับลูก ตำรวจจับได้อะ ตำรวจจับคนร้ายได้โดยละม่อม ก็ต้องยกหื้อละม่อมก่ะ ละม่อมเป๋นคนยับ ละม่อมเป๋นคนยับ ในตี้สุดก็ละม่อม ละม่อมได้ดีเนาะ อันนี้ก็เรื่องของบาปบุญคุณโทษนะ บาปบุญคุณโทษของลุงสา อันนี้แหม ก็มีแถมเรื่องนึ่ง ตะกี้นี่ก็เรื่องบาปลักขโมย อันนี้บ่ขโมย แต่โกงเงิน แน่ ศรัทธาญาติโยม อันนี้โกงหน้าซื่อ โดยใจ๊ก๋าวัดไป โดยใจ๊ก๋าวัดไปเอี่ยวเรี่ยไรซอง เปิ้นก็นึกว่าจะมีผ้าป่า ตี้แต๊ก็เอาเงินมากิ๋น อันนี้ก็แถมเรื่องนะ เรื่องของบาปเหมือนกั๋นนะ เรื่องของคนบาป เรื่องนี้เปิ้นเล่าหื้อฟัง อันนี้อาตมาเอาไหน อาตมาเอาจากบทนิทานของอาจ๋ารย์ยอด อาตมาฟังรายก๋านอาจ๋ารย์ยอด แล้วอาตมาก็เอามาเล่าสืบหื้อศรัทธาญาติโยมได้ฟังกั๋น เรื่องของคนบาปนี่นะ มีครอบครัวคนตุ๊กคนนึ่งเนี่ย อันนี้ก็ป้อจายจื้อว่าลุงม่อม แม่ญิงจื้อว่าป้าใจ๋ ป้าใจ๋กับลุงม่อมเนี่ย อยู่ก็บ่ไก๋วัดเต้าใด แต่ว่าฐานะก็ตุ๊กยาก บ่ใจ้ว่าฐานะว่าจะตุ๊กยากอะหยังนักหนา แล้วก็ปอมีปอกิ๋นนั่นนะ หาเจ๊ากิ๋นค่ำ หาค่ำกิ๋นบ่าย อี้เต๊อะ เอา ลุงม่อมกับป้าใจ๋นี่นะ เมินเข้า เมินเข้าก็ ลูกก็มีหลายคนเนาะ ได้เงินจั๊กหน้าก็พะวงหลัง จั๊กหน้าบ่เถิงหลัง ก็มันก็เหมือนข้าวโพดพระตวบขี้งานั่นเนาะ แต่ว่าลุงม่อมกับป้าใจ๋นี่บ่เกยทำบุญ บ่เกยทำบุญ ลุงม่อมเป๋นข้าราชก๋าน ลุงม่อมนี่เกยเป๋นข้าราชก๋านตี้นึ่ง เมื่อเป๋นข้าราชก๋านก็ฮู้ สมัยนั้นก็ถือว่าถ้าใผได้เป๋นข้าราชก๋านก็ฮู้หนังสือหนังหาละกะ ฮู้หนังสือหนังหาเรื่องก๋านอะหยังต่างๆ ก็ลุงม่อมนี่ฮู้หมดละ จ๋นเถิงเกษียณอายุ เมื่อเกษียณอายุไปก็บ่มีงานทำ เงินทองก็บ่มี ลูกเต้าก็ไปอยู่ตี้อื่นหมด ในตี้สุดก็ ป้าใจ๋เนี่ยก็ได้ถามลุงม่อมว่า ปู่ม่อม บ่าเดี่ยวนี้นะ เงินคำกำเตี้ยวเฮาก็บ่มี เงินเดือนสู บำเหน็จบำนาญสูก็ไล่ ไล่ไปไล่มาใก้จะหมดละ สูเยียะใด บ่ายากสู เออ ข้าจะไปอยู่ตี้อื่น จะไปอยู่สูจะละข้ากา บ่ละ ข้าจะไปบวชเป๋นตุ๊ นั่นนะ เออ ข้าจะไปบวชเป๋นตุ๊ ข้าจะไปอยู่วัดอื่น ข้าบ่อยู่วัดนี้ และข้าจะเรี่ยไร เอาไปซองผ้าป่า เออ ข้าจะเรี่ยไรไปซองผ้าป่าว่าจะทำบุญ ปอท้ายก็วัดเหียส่วน เฮาสองส่วน ใผจะไปฮู้ โอ้โถ ปู่ม่อม เออ ป้าใจ๋นะ ป้าใจ๋ก็ ปู่ม่อม สูเยียะเซาะหาบาปหากรรม เออ นะ สูบ่ถ้าปาก ใจ๋ สูบ่ต้องปาก มันเป๋นทุกอย่าง มันเป๋นธุระก๋านของข้า เออ จาวบ้านหมู่นั้นน่ะ เขาบ่ฮู้หนังสือหนังหา ในสมัยนั้นเนาะ ข้านี่ทำงานราชก๋านมา ข้าฮู้ เออ เรื่องทางนี้ตี้ไล่มีตี้ข้า สูบ่ต้องปาก อยู่เฉยๆ แล้วขอแหมอย่างนึ่ง สูห้ามไปบอกหื้อใผฮู้ เป๋นอันขาด ถ้าบ่อั้นสูต๋าย ป้าใจ๋ก็ เออ เอา ผ่อมัน เถิงเวลา ลุงม่อมก็ไปลาหมู่ลูกน้องป้องป๋ายเก่านั่นนะ เขาก็ว่าลุงเยียะใดจะไปบวชนะ ลุงจะไปบวช เขาก็อนุโมทนาสาธุ นึกว่าลุงม่อมนี่จะบวชด้วยศรัทธา เถิงเวลาเขาก็แห่นาคแห่หยังไป ลูกน้องป้องป๋ายเก่า เจ้านายเก่าก็ปากั๋นแห่ลูก จ้างแตรวงก็ลูก เออ จ้างแกวง จ้างดนตรี เครื่องแห่ ปากั๋นแห่แหนแต๋นแต๊ไปตี้วัดแห่งนั้น ไปตี้วัดแห่งนั้น แล้วก็ไปบวชตี้วัดวัดนึ่ง บ่บวชวัดตั๋วเก่านะ ไปบวชวัดนั้น ไปบวชอยู่แถมวัดนึ่ง เมื่อบวชแล้วก็ ตุ๊ลุงม่อมนี่นะ ต๋อนนี้เป๋นตุ๊ลุงแล้วนะ หลวงต๋าม่อม หลวงต๋าม่อมนี่ก็ไปไหว้ต้านเจ้าอาวาส บอก ต้านสมภาร วัดเฮานี้ชำรุดทรุดโทรมแต๊ ศาลาก็เก่า กุฏิก็เก่า เอาอี้บ่ ต้านสมภารมอบเป๋นหน้าตี้ของผมบ่ เออ ว่าจาใดอะ ต้านม่อมจะเยียะอย่างใด เจ้าอาวาสเปิ้นก็บ่ฮู้เนาะ เอาอี้ก่ะ เรื่องพิมพ์ซองผ้าป่า เออ ผมจัดก๋าน โดยจะหาญาติโยมตี้เปิ้นมีศรัทธานำ ผมจะพิมพ์ซองแล้วก็แจกไปทั่ว เพราะว่าผมฮู้จักคนนัก แล้วก็เฮาได้ปัจจัยมาก็เอาฮอมวัดก่ะ ผมจะเอาฮอมวัดของเฮาเปื้อสร้างถาวรวัตถุหื้อมันคงทนถาวร สร้างถาวรวัตถุหื้ออยู่กับกู้กับพุทธศาสนาของเฮา ตุ๊หลวงเจ้าวัดเปิ้นก็ฮู้บ่ตันเปิ้นน่ะ เปิ้นก็ เออ เอา ต้านม่อมว่าเต๊อะ ต้านม่อมจัดก๋านไปเลย ทีนี้ก็เป๋นหน้าตี้ของหลวงต๋าม่อมละกำนั้น หลวงต๋าม่อมก็บอกว่า โอ้ ต้านอาจ๋ารย์ ตุ๊หลวง ขอกาวัดหื้อผม ขอหื้อตุ๊หลวงตี๋กาวัด ปั๊มกาวัดหื้อผม ตุ๊หลวงก็เอาบ่ขัด ต้านม่อม ก็ตี๋เอาปั๊มกาวัดหื้อ หลวงต๋าม่อมก็เอาไปแจก เจริญพรญาติโยม บัดเดี๋ยวนี้ตี้วัดเนี่ยอาตมาอยู่ โอ้ ขาดแคลนอะหยัง ก็ว่าไป ว่าไป ไปหาลูกน้องเก่าพ่องตี้สถานตี้ราชก๋านตี้หลวงต๋าหม่อมเกยอยู่นั่นน่ะ เกี่ยวไอ้คำ ไอ้ดำ ไอ้แดง เอาใผจะจ้วยหลวงต๋าพ่องเนี่ยนะ ลูกน้องป้องป๋ายเก่าก็เขาก็ฮู้จักเนี่ย โอ้ ได้ก่ะ พ่องก็ฮ้องตุ๊ปี้ พ่องก็ฮ้องตุ๊ลุงเนาะ จ้วยตุ๊หม่อม จ้วยตุ๊ลุงหม่อมหน่อยเลาะ เขาก็ไปพร้อมกั๋นมา หลวงต๋าหม่อมก็เรียบร้อยแล้ว ก็เมื่อคืนก็แกะ แกะ แกะดู ก็เอาหื้อวัดหัวตวน โดยตุ๊หลวงเจ้าวัดก็บ่ฮู้ เพราะว่า งานต่างๆ พิธีก๋านต่างๆ มีตี้ตุ๊ลุงหม่อมบ่โล มีตี้ตุ๊ลุงหม่อมบ่โล ทีนี้ก็ตุ๊ลุงหม่อมก็ส่งเงิน เก็บเงินได้ก็ฝากธนาคาร เงินตี้ได้จากก๋านเรี่ยไรวัดนี่นะ ก็ฝากธนาคารไป ฐานะของป้าใจ๋ก็ค่อยมั่งมีศรีสุข เยียะ ไป ก็ไปตี้หั้นก็ไปตี้อื่น ไปเรี่ยไรซองแถม พิมพ์มาเป๋นบ่อั้นน่ะ เรื่องพิมพ์ซองนี่ เพราะหลวงต๋าหม่อมนี่ถือว่าได้ทำงานตี้ดี ทำงานในราชก๋านตี้หั้นน่ะ ก็ฮู้ตางหนีทีไล่ มันก็ไปผ่อใบฎีกาเก่าๆ ตี้ตางวัดทิ้งไว้ มันก็เอามาตี๋ เอามาเขียน แล้วก็ปั๊มก๋าเข้าไป วัดนั้นขาดอะหยัง วัดนี้ขาดอะหยัง ก็หลวงต๋าหม่อมเนี่ยก็จะได้ก๋า ได้ซองมาก็ ได้ซองมาก็เอาไปไว้ เอาหื้อวัดหื้อส่วน สองส่วนนะ ก็หลวงต๋าหม่อมก็เก็บไว้ ในตี้สุดเนี่ย ความลับมันบ่มีในโลก จาวบ้านก็บอกว่า เออ ตุ๊หม่อม ไปบวชตึงเตื้อก็นึกว่าจะดี เออ ก็มาเล่นอย่างอั้น พอแป๋งบ้านหลังใหญ่หลังโต พ่องน้ำพักน้ำแรงของศรัทธาจาวบ้าน เอ้า หม้อนรกจะกิ๋นหัวเน่อ ตุ๊หม่อมเน่อ เออ หม้อนรกจะกิ๋นหัวตุ๊หม่อมเน่อ จาวบ้านก็เริ่มซุบซิบนินทา ก็เริ่มไปอู้ป้าใจ๋ ป้าใจ๋ อี่ใจ๋ อย่างใดตุ๊ลุงหม่อมเนี่ยไปเยียะอย่างอั้น โอ้ เปิ้นเยียะหยังข้าบ่ฮู้ เออ ป้าใจ๋ก็บอกว่า ข้าบ่ฮู้ ข้าบ่ฮู้ เรื่องอย่างอี้ เปิ้นบอกหื้อว่า อันข้าบ่ได้เกี่ยวหยังสักอย่าง ข้าบ่ฮู้เรื่อง พ่องก็เจื้อ พ่องก็ โอ้ ก็ผัวกับเมียมันจะไป มันก็ต้องปิดกั๋นไว้จ้ะ พ่องก็ว่าต่างๆ นานานะ ตุ๊ลุงหม่อมเนี่ยทำอย่างเงี้ยมาจ๋นเถิงว่าวาระสุดท้ายของตั๋วเก่า ก่อนตี้จะต๋ายนะ ก็ยังไปนอนบ้านอยู่ ไปนอนบ้าน 6 คืน นอนวัด 4 คืน ก็หลวงต๋า ตุ๊หลวงเจ้าวัดก็บอกว่า ต้านหม่อม ต้านไปนอนหยังบ้าน ต้านเป๋นตุ๊เจ้าแหน โอ้ย มันหยังวะ อะเนาะ เออ ผมนี่นะ ตุ๊หลวง มานอนบ้าน บ้านใหม่ มันนอนม่วนเนาะ นอนบ้านพ่องวัดพ่องอั้นนะกะ ตุ๊หลวงก็ต๋ามใจ๋เต๊อะ แต่จะทำอันใดตี้มันบ่ถูกบ่ต้องเน่อ เอกอะ ตุ๊ลุงหม่อมนี่ก็ยังคงทำอย่างนั้นนะ นอนวัด 6 คืน นอนวัด 4 คืน นอนบ้าน 6 คืน เออ บ่ฮู้ว่าสุมาเต๊อะ บ่ฮู้ว่าจะไปนอนกับสีกาก็ เออ บ่ฮู้ว่าจะไปนอนกับสีกาใจ๋ก็ เออ บ่ฮู้ละเน่อ อันนี้แหละ โอ้ ในตี้สุดก็ หลวงต๋าหม่อม หรือว่าตุ๊ลุงหม่อม ต๋าย ศรัทธาญาติโยม ต๋ายในบ้านนั่นนะ ต๋ายในบ้านนั่นนะ เลือดออกปากออกดังว่ะ เออ ในตี้สุดป้าใจ๋ก็ขอเอาศพไปตี้วัด ปรากฏว่าจาวบ้านบ่ยอมฮับ จาวบ้านบ่ยอมหื้อเข้า ว่าตุ๊หม่อมเนี่ยเป๋นคนฉ้อฉล เป๋นคนฉ้อคนโกง โกงเปิ้นแล้วเอาเงินมาแป๋งบ้านแป๋งจอง มีรถเก๋งขับ มีหยัง แล้วบ่าเดี่ยวนี้พอต๋ายแล้วเนี่ยจะมานอนบ้าน จะมานอนวัด บ่ได้ ต้องเอาไปป่าจ๊าปู๊น ตุ๊หลวง ทีแรกตุ๊หลวงก็อนุญาต เออ ตุ๊หม่อมนี่ก็ดีกับวัดกับวา แต่จาวบ้านเปิ้นบ่หื้อเข้า จาวบ้านเปิ้นบอกว่า ตุ๊หม่อมเนี่ยเป๋นคนฉ้อฉล เป๋นคนขี้โกง อ้างว่าเรี่ยไรซอง ว่าจะเอามาทำบุญวัดทำบุญวา ตี้แต๊เนี่ยเอาไปกิ๋นไปสองส่วนปู๊น เหลือหื้อวัดส่วนเดียว วัดก็จะบ่พอสร้างปอหยัง เมื่อใดก็กี่งวดกี่งวดก็อย่างเงี้ย วัดก็เลยบ่ได้สร้างถาวรวัตถุต่างๆ เพราะว่าเงินนั้นตุ๊หม่อมเอาไปหมด เออ เขาก็เลยบ่หื้อเข้าวัดเข้าวา ศพก็ต้องไปเผาในป่าจ๊า ซึ่งบ่ใจ้เขตของสงฆ์ เออ อย่างตี้อาตมาว่านะเนาะ ถ้าไปนอนกับศรีกาไจเนี่ยก็เอาละกะ เออ แป๋ว่ากรรมว่าเวรเต๊อะตุ๊หม่อมเหย หม่อมสมจื้อเต๊อะ หม่อมมอกก๊อก เออ หม่อมมอกก๊อกเต๊อะ เออ เรื่องนี้จะแต๊บ่แต๊บ่ฮู้เน่อ อาจ๋ารย์ยอดเปิ้นว่ามา อาตมาก็เอามาว่าหื้อศรัทธาญาติโยมฟัง นิทานสองเรื่องนี้นะ เกี่ยวกับคนบาปเฮ้ย วันนี้เปิดหัวมาก็เป๋นบาปหมดแหละ เออ เพราะเยียะใดมัน ญาติโยมอยากจะฟังลู่ ญาติโยมอยากจะฟังเรื่องไหน อาตมาก็สรรหาหื้อ เพราะว่าเรื่องเก่าเนี่ยมันเก่าไปแล้ว อาจ๋ารย์หาเรื่องใหม่มาเล่าพ่อง อาตมาก็ต้องไปค้นคว้ามา เออ อาตมาก็ไปค้นคว้ามา เอามาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋น วันนี้ ต้านอาจ๋ารย์จะตายเอาคะแนนเพลงก็ จะตายหื้อคะแนนเพลงศรัทธาญาติโยมก็เอาได้เลย ในเตตายหื้อ เดี๋ยวหื้อตอบปัญหานะ เออ ถ้าใผถูกเป๋นคนแต่งก็ ใผว่าตวย ใผฮู้จื้อคนแต่งตวย คนฮ้องตวยก็ 5 คะแนน 3 คะแนน แล้วก็ต่อมา 2 คะแนน แต่ถ้าว่าใผผิดจากนั้นก็บ่ได้คะแนน เนาะ อาตมาหื้อ แล้วอาตมาจะเอาปัจจัยของญาติโยมเนี่ย ไปทำบุญหื้อ แต่บ่ใจ้หลวงตาหม่อมก็แล้วกั๋นนะ เออ ฟังแล้วบ่ล่างเป๋นหลวงตาหม่อมเหมือนกั๋น เออ บ่ใจ้ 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 เออ บ่ใจ้ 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 เออ บ่ใจ้ก็แล้วกั๋น เสียงก็ยังบ่เข้าตี้เข้าตางเน่อ ศรัทธาญาติโยม ก็ยังมึนตึ๊กอยู่นะ หัวนี่นะ ก็ยังตึงทางตึงทางอยู่นี่ กิ๋นยาฉันยาจะปอขมปาก ปอโตปอเสี้ยง กิ๋นหยังก็บ่ลำ กิ๋นอันใดก็ปอบ่ลำ เพราะว่า เอา ถูกไข้หวัดเล่นงานจ๋นว่า เออ เล่นงานจ๋นว่าหัวปักหัวปำเลยแหละกำนี้ ยังเสียงก็ศรัทธาญาติโยมฟังก็ฮู้อะเนาะ ยังบ่เข้าตี้เข้าตางเตื้อแนะ เออ แต่ก็เปื้อว่าศรัทธาญาติโยมหัววิทยุจะเงียบไป ถ้าอาตมาบ่จัด ศรัทธาญาติโยมก็จะเงียบ แล้วก็วิทยุก็จะเป๋นเทปเป๋นหยังไป ก็เอาเวลาไปขว้างไป 2 ชั่วโมงปุ้น ถ้าเวลาสักเกิ่งชั่วโมงนี่ก็ยังปอดีอยู่ ถ้าเวลาชั่วโมงนึ่ง 2 ชั่วโมงนึ่ง มันมีก้า ศรัทธาญาติโยม เวลามันมีก้า เอาเวลาไปขว้างกับเปิดเทปขว้างไว้อะ มันก็บ่มีใผมาอู้มาจ๋าแถมเนาะ อาตมาก็เลยต้องมานั่งอู้นั่งจ๋าศรัทธาญาติโยมเนาะ อ้าว ช่วงแรกอาตมาหมดไปก่อนเนอะ จะไปฟัง จะไปฟัง จะไปฟังว่ะ จะไปฟังไปไหนก็เนอะ อย่าเพิ่งไปไหนเตื้อ จะไปฟังไปไหนเตื้อ รออาตมาแป๊บนึ่ง รออาตมากำเดียว อาตมาไปเอาน้ำก่อน ไปฉันน้ำฉันท่ากำเดียว ค่อยปิ๊กมาปะกั๋นในช่วงตี้สองของรายก๋านสาระธรรมยามบ่ายยามแลง เดี๋ยวอาตมาจะมาอู้มาจ๋าศรัทธาญาติโยมแถมใหม่เนอะ ฟังหมุนคลื่นหนีไปไหนเตื้อ ฟังปิดวิทยุเตื้อ อ่ะ เจเปลี่ยนสปอตเนอะ เจเนอะ เจ เออ เปลี่ยนสปอตได้เลย อ่ะ อาตมา ครับ ครับผม รับทราบ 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 ครูบานักปั๋นนะ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัว ขอบคุณแม่แดงตะล่อมเหมือนกั๋นนะครับ ตี้โทรมาแล้วบ่าเดี่ยวนะครับ เปิ้นหื้อก๋ำลังใจ๋ เปิ้นฝากมาหื้อก๋ำลังใจ๋ครูบารักษ์เหมือนกั๋นนะครับ เปิ้นฝากมาหื้อก๋ำลังใจ๋ครูบารักษ์ ปั๋ญโญนันท์ บ้านสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่น โรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ ครูบารักษ์โทรมาแล้วครับ นิมนต์ครูบารักษ์ได้เลยครับผม เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง โดยอาตมาภาพ สามเณรรักษ์ ปั๋ญโญนันท์ ก็มาปะกั๋นช่วงตี้ สอง ครูบารักษ์ครับ เฮ้ย ผมขอเวลาหน่อยเดียวได้บ่ครับ เอา ว่าไป เอา มีหยัง เอา ใผฮู้จักป้อหน่อง แม่ศรีนี่ก็ดี ลูกบ่าวเปิ้นเสียชีวิตลง หมายมณฑาทิพย์ เปิ้นจะเสียศพวันพูกเนาะ ลูกบ่าวเปิ้นจื้ออ้ายนนท์เนาะ ลูกบ่าวเปิ้นได้เสียชีวิตลงเมื่อตะวานนั่นเนาะครับ เปิ้นจะเสียศพวันพูกนั่นเนาะครับ เปิ้นจะเสียศพวันพูกนี่แล้ว ลูกบ่าวป้อหน่องแม่ศรีนั่นเนาะ หมายมณฑาทิพย์ หมู่ 3 บ้านละเป้า เปิ้นจะเสียศพวันพูกนี่แล้วครับ เปิ้นต๋ายลงมาตะวานเมื่อตอนนะครับ เปิ้นจะเสียศพ คืนนี้จะเป๋นคืนสุดท้ายแล้วเนาะ คืนนี้จะเป๋นคืนสุดท้ายละ เฉพาะวันตี้ก็เสียบ่ได้ แต่ตรงวันเลือกตั้งแหมะ ตรงวันเลือกตั้งหมู่ อบต. เขาเนาะ หมู่ อบต. เขา เปิ้นจะได้เสียศพลูกบ่าวป้อหน่อง แม่ศรีนั่นนะครับ หมายมณฑาทิพย์ เปิ้นจะเสียศพวันพูกนี้แล้วเนาะ บ้านหมู่ 3 บ้านละเป้านั่นนะครับ หมู่ 3 บ้านละเป้า ศรัทธาของตุ๊ปี้น้อยเนาะ ศรัทธาของตุ๊ปี้น้อยเนาะ หมายมณฑาทิพย์ เปิ้นจะเสียศพวันพูกนี้แล้ว นิมนต์จัดรายก๋านได้เลยครับ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ก็มาเถิงช่วงตี้สองเนาะ ตะกี้ได้เล่าเถิงเกี่ยวกับบาปบุญคุณโทษ วันนี้ เอาละ บอกว่าเป๋นเปรต เป๋นผีเปรต ตั๋วโตเลยนะ หมู่นี้นะเนาะ บ่ว่าจะเป๋นอันลุงสา บ่ว่าจะเป๋นตุ๊ลุงม่อมนี่นะ โอ้ ยุ่งยาก ยุ่งยาก แต่เขาหมู่นี้ก็เนาะ เออ อยู่ดีก็บ่ว่าดีบ่ เออ เซาะหาเรื่องหาราวบ่ เออ เฮ้ย เนี่ย แล้วจะนึ่งอย่างใดกั๋นนี่ เออ ใผทำดีก็ได้ดีไป คนใดทำบ่ดีก็ได้บ่ดีไปนั่นนะเนาะ เออ อาตมาก็คงจะบ่ต้องอู้อันใดนักอันใดแหน อู้ไปนัก บางคนก็ฮัก บางคนก็จัง บ่ เออ เฮาอู้ไปนัก บางคนก็ฮัก บางคนก็จัง บางคนก็บอก เอ้ย มันหังบ่ดีนี่แหละ เอ้า ก็แล้วแต่ศรัทธาญาติโยมตี้จะว่ากั๋นเนาะ เออ ตี้จะว่ากั๋น อันไหนตี้ดีเฮาก็ควรประพฤติปฏิบัติกั๋นไป อันไหนบ่ดีเฮาก็บ่เอาอะ แม่นก่อ สิ่งตี้บ่ดีเฮาก็บ่ควรจะไปใจ๊ สิ่งไหนตี้มันบ่ดีเฮาก็บ่ควรตี้จะทำ อย่าทำทีหลังอย่าทำนั่นน่ะ ก็ถือว่าอย่าทำทีหลังอย่าทำ สิ่งมันบ่ดีเฮาจะไปทำอะหยัง เฮาทำสิ่งดีก็ปอ อาตมาก็ฝากไว้กับศรัทธาญาติโยมเน่ นี่ก็จะได้เล่าไปแถมเนาะ จะได้เล่าไปแถม เล่านิทานหื้อศรัทธาญาติโยมได้ฟัง อันนี้ก็เรื่องของคนบาปเหมือนกั๋นนะ อันนี้ก็เรื่องของบาปบุญคุณโทษเหมือนกั๋นนะ อันนี้ก็เรื่องของกรรมตี้ได้ฆ่ากบ ศรัทธาญาติ กรรมตี้ได้ฆ่ากบ อันนี้อาตมาก็เอามาจากอาจ๋ารย์ยอดนะ กรรมได้ฆ่ากบนี่มีเรื่องเล่าอย่างใด เปิ้นเล่ามาเมินละ สมัยไหนละ ลุงบุญนะ ลุงบุญนี่มีอาชีพเป๋นพรานกบ ลุงบุญมีอาชีพเป๋นพรานกบ โอ้ วันถ้าว่าฝนตกฟ้าฮ้องนี่ม่วนเน่อ ม่วนสำหรับลุงบุญ จะไปเซาะกบ เอาข้องเหีย เอาสมวกเหีย เนี่ย เอาสมวกหรือว่าเหล็กซ่อมนี่นะ ไปเซาะกบ แล้วก็แต่ละเตื้อเนี่ย แกบ่ยอมพลาด ต้องได้มาเต๋มข้อง บางทีเอาข้องมาสองใบ เอาข้องไปสองแก่น นะ ข้องหรือว่าโหมงนี่นะ ปี้น้องจาวยองฮ้องโหมง จาวบ้านเฮาฮ้องว่าข้องเนี่ยเนาะ เอาข้องไปสองใบ บางทีบ่ปอว่ะ เกี่ยวกับหากบแต่ละคืนของลุงบุญนี่นะ ไปเซาะกบ บางทีปะโธ่ ได้กบนักกบหนา ถูกไหม ญาติโยมเห็นเถอะ บางทีต้องแก้เตี่ยวขายาว แก้เตี่ยวขายาว เอามัดเตี่ยวแป๋งบ่วง เอากบเข้าใส่ในหั้น โอ้ ทอดปาย เอามาตุ่มตุ๊ตุ่มตุ้ย ปากั๋นมาตุ่มตุ๊ตุ่มตุ้ย เอากบมา ก็หื้อป้าต้อยเนาะ เอาหื้อป้าต้อย ซึ่งเป๋นเมียเนี่ย บอก ต้อยเหย เอาไปขายพ่องเหรอ เออ ก็แบ่งไปขาย ส่วนตี้เหลือก็ ลุงบุญนี่ก็จะจัดก๋าน เอายำพ่อง เอาแก๋งอ่อมพ่อง ผัดเผ็ดพ่อง ผัดเผ็ด โอ้ มันจะลำหม่องใดบ่ฮู้อะ ถ้าได้กบมาก็แก้มเหล้า เออ จวนเปื้อนจวนฝูงมา มากิ๋นเหล้า วันนี้ยำกบ วันนี้แก๋งอ่อมกบ เอ้ยกะ ถ้าฝนตก ตี้คืนกะจ้าง ลุงบุญนี่ก็จะไปประจ๋ำ จ๋นเถิงฤดูหนาว ฤดูหนาวเปิ้นว่ากบมันจ๋ำศีล กบมันอยู่ในปอด กบมันจ๋ำศีล แต่ลุงบุญบ่สน บ่สน เอ้า มันอยู่ในปอดซ้ำหนึ่ง ตั๋วมันขาวจั๊วะดี ตั๋วมันใหญ่ดี ไปเซาะจ๋นได้อะ เอามาจ๋นได้ บ่ฮู้ว่าลุงบุญกับกบเนี่ยมันไปอะหยัง ไปเป๋นเวรเป๋นกรรม แต่จาติใดล้ำเหลือ ลุงบุญว่า สัตว์อื่นกิ๋นก็ตึงบ่ลำเต้ากบ สัตว์อื่นเอามากิ๋นก็ตึงบ่เต้ากบ กบเนี่ยอร่อยที่สุดในโลกนี้ ถ้าว่าบ่หื้อลุงบุญกิ๋นกบนี่ ลุงบุญบอกว่า โอ้ ต๋ายดีกว่าว่ะ ปะ มันเป๋นจาใดฮะ ลุงบุญ มันลำมอกใดล้ำเหลือกบนี่ ลุงบุญนี่ไปประจ๋ำอะ บ่ว่าหน้าไหน เขาฮ้องลุงบุญกบวอด จาวบ้านนั้นนะ เขาฮ้องลุงบุญกบวอด กบนี่จ๋นปอวอดไปเป๋นตี้ เป๋นตี้ ลุงบุญไปเซาะหาเปิ้นจ๋น เอาจ๋นหมดเลิงแล้วเนาะ ไปเซาะมา ตั๋วน้อยเอาต๋ำน้ำผึ้ง เนี่ย ศรัทธาญาติโยมว่า อาตมาก็บ่กิ๋นกำเตื้อนะ เขาว่าน้ำพริกกบ น้ำพริกกบเนี่ย เออ ลุงบุญเอาตั๋วน้อย น้ำพริก ตั๋วเครื่องมาน้อย คั่ว คั่วแข ใหญ่น้อย ยำ กับแก๋งอ่อม ผัดเผ็ด อ้าว อร่อยเผ็ด อร่อยเด็ดเผ็ดมัน มันเข้าไส้ เออ น่ะ ลุงบุญนี่จะชอบกบเป๋นประจ๋ำนั่นนะ บางทีก็บอกว่า ต้อย บ่ถ้าขายเน่อ วันนี้เอากิ๋นหมด ดู ป้าต้อยก็ว่า ตู้จะกิ๋นยังได้ล้ำเหลือปู่บุญ เออ นะ ถ้าบ่หื้อข้ากิ๋นกบนะ ข้าต๋ายดีกว่า ว่า ป้า แก่ไปก้า ลุงบุญ เออ มีแหมวันนึ่ง มีช่วงนึ่ง ช่วงนั้นเป๋นช่วงปี๋ใหม่เมือง วันตี้ 15 เมษา ปี๋นั้นฝนตกขนาด ปี๋นั้นนะ ฝนตกปี๋ใหม่ ฝนตกตลอดทั้งวันทั้งคืน ฝนตกติดกั๋น 7 วัน 7 คืน ก่อนจะเถิงปี๋ใหม่ จ๋นมาเถิงปี๋ใหม่นี่นะ ฝนตก 7 วัน 7 คืน โดยบ่มีก๋านยั้ง ลุงบุญก็บ่ยั้งเหมือนกั๋น เออ ลุงบุญก็ไปเซาะกบกู้วันเหมือนกั๋น ลุงบุญนี่ก็ไปเซาะกบตึงวันเหมือนกั๋น จ๋นป้าต้อยเนี่ยบอกว่า ปู่บุญ ก็ปี๋ใหม่แล้วนะ เอา พวกเปิ้นลาบกั๋น เปิ้นลาบกั๋น สูจะกิ๋นก้ากบก้ากะ โอ้ กบเนี่ยอร่อยตี้สุด บ่ลาบหมู บ่ลู่หมู หยังสักอย่างอะ ข้าไปกบแล้วนะ ไปทำบุญตวยกั๋นเหียพ่อง ไป สูทำบาปมานัก โอ้ บุญเมินเนี่ยข้าบ่เกยฮู้ เออ บุญเป๋นตั๋วอย่างใด เออ บุญเป๋นอย่างใด ข้ายังบ่หันกำเตื้อ ใค่ไปเซาะกบแล้วนี่ จ๋นเถิงวันตี้ 15 เมษานั่นนะ ศรัทธาญาติโยม วันตี้ 14 เมษานะ เปิ้นเป๋นวันห่อขนมเนาะ ของตางเหนือเฮา เขาว่าวันเน่า วันเน่า ลุงบุญก็สะพายข้องไป วันนั้นลุงบุญเอาข้องไปมัดเอว ติดเอวไปสี่แก่นกะโลก มันจะเอากบเปื้อได้นักๆ เนาะ ฝนก็ตกอยู่ ปู่บุญ สูบ่กั๋วฟ้าผ่าสูกา โอ้ ฟ้าหยังจะมาผ่า ข้าก็ได้อันนี้มานี่ เหล้า เหล้าเถื่อน เอาโมะหัวเนี่ย เออ กำนั้นก็ม่วนนะกะนั่น เออ กำนั้นก็ม่วนนะกะ แล้วสูจะไปไหน ก็โก ปู๊ ข้าจะไปเซาะต๋องห่อขนมก่ะ ข้าจะจืนข้าวแคบข้าวแต๋นก่ะเนาะ เอ้ ถ้าข้าวแคบนี่ ข้าวแคบนี่เอาหนังกบแป๋งถ้าจะเหมาะแต๊ เดี๋ยวข้าจะไปเอาหนังกบมาหื้อสู เอามาแป๋งข้าวแคบว่ะ กบมันเยียะได้ว่ะ ลุงบุญ เยียะไปเลยฮอ จะไปเซาะหนังกบมาแป๋งข้าวแคบว่ะ มันจะไปจ่ายอย่างจะใดอ่ะ เออ ลุงบุญก็ไป ต่างบ้านต่างจองเปิ้นเฮาเกียมตั๋วลาบจิ๊นกั๋น เดือดกั๋น อดๆ อัดๆ เนาะ ห้องใส่น้ำขาวอย่า เออ ต้อยบุญมีไหน เออ บ่ได้ถามหา ฝนตกนี่มันสะม่วนไปเซาะกบว่ะ ละอ่อนเขาก็ เอา จะเล่นน้ำก็ ในปี๋นั้นบ่ได้เล่นน้ำ เพราะว่าฝนมันนัก รอเวลาหื้อฝนเอื้อน ฝนก็บ่เอื้อน ทันใดนั้นน่ะ ขณะตี้จาวบ้านก็ก่ำลังสาระวนกั๋นเรื่องข้าวต้มขนม บางพ่องก็ไปเอาต๋อง บางพ่องก็เอาต๋องมาก็แบ่งกั๋น ตึงฝนตึงอย่างนั้นน่ะ ได้ต๋องกวาวพ่อง ต๋องเปาพ่อง ต๋องกล้วยก็ไปตากบ่ได้อี้หรอก พ่องก็กึ๊ดจะห่อขนม พ่องก็จะนึ่งห่อนึ่ง เนี่ยก็อู้กั๋นไปอู้กั๋นมานั่นน่ะ สิ่งตี้บ่คาดคิดนั้นมันก็เกิดขึ้น เสียงฟ้าเปรี้ยง ศรัทธาญาติโยม ฝนตกมาไป 6-7 วันนะ ฟ้าบ่ฮ้อง บ่ผ่ากำเตื้อ แต่ในวันนั้นน่ะ ฟ้าเกิดอะหยังบ่ ฟ้าผ่าเปรี้ยงลงมา เออ เอ้า ป้าต้อยก็ เอ้า ปู่บุญ ฟ้าซ้ำมาไม่ผ่ากำเดียวอย่างใดเนี่ย มันเกิดอะหยังขึ้นนี่ นี่นะ ปอดีผักข้าวตอนนั้นน่ะ วันตี้ 14 นั่นน่ะ ฝนมันย้างแล้วหรอ จาวบ้านก็เกียมจะไปขนทรายเข้าวัดอีกอะ จาวบ้านก็จะไปขนทรายเข้าวัด เขาก็ว่าผ่านก๋างโต้งนี่ไป ตะกี้ฟ้าผ่าปุ้ม เอามันเกิดอะหยังขึ้นอีกอะ เออ ปรากฏว่าไปหันลุงบุญนอนต๋ายอยู่ ศรัทธาญาติโยม ในข้องน่ะมีกบหลายตั๋วอยู่ กบเป๋นบ่ฮู้สักเต้าใดอะ อยู่ในข้องหั้น เพราะมันไปไหนบ่ได้ มันโดนหักแข้งหักขา เออ มันโดนหักแข้งหักขา คนยับกบนี่เปิ้นฮู้ลูก บ่ฮู้มันหนี ยับได้ก็หักขามันเหีย มันถึงไปไหนบ่ได้ เอ้ย เจ้าเฮ้ย ปู่บุญ อนิจจา อนิจจัง ทุกขัง อนัตตา กรรมแต๊เนอ เอ้ย กบเนี่ยก็ไปบ่ได้ มันไปไหนก็บ่ได้แล้วเนาะ ก็เลยจาวบ้านก็เลยขอปู่บุญ ขออย่างเนอะ กบนี่นะ เออ เอาผัดเผ็ดหื้อละอ่อนนี่ แต่เยียะใด มันจะป่อยมันก็เตียวบ่ได้แล้วนี่ ขามันหักหมดแล้ว เขาก็ปากั๋นไปขอกับปู่บุญ ไปขอกับลุงบุญ เออ เขาก็ปากั๋นไปขอ พ่องก็เอามาผัดเผ็ด พ่องก็เอามาหยังต่างๆ เพราะว่าคันได้กบ เพราะว่าไปได้กบ กบนี่มันถ้าว่าขามันหักแล้วมันไปไหนบ่ได้แล้วนี่ ขามันดาเดะ เออ ขามันหักแล้ว ก็บ่สามารถตี้จะเยียะใดได้ เออ อันเนี้ยกรรม เออ วิปากะธรรมา วิปากะธรรมะธรรมา วิบากกรรมตี้ได้กระทำมา จาติแล้วปางหลัง ปิดชีวิตของลุงบุญ พรานกบ ปิดชีวิตของลุงบุญ ซึ่งเป๋นพรานกบ แล้วขี้ตกบ่ เออ ในสุดลุงบุญได้หยังไป บ่ได้อะไรไปสักอย่าง ถามว่าได้อะไรไปไหม บ่ได้ เปิ้นทำบุญบ่ทำ บุญแต่จื้อ แต่ว่าตั๋วบ่เกยทำบุญ เออ ไปเซาะกบอยู่ ในตี้สุดก็ต๋ายกับกิ๋นนะ เพราะว่าคนโบราณเปิ้นว่าต๋ายกับกิ๋น ต๋ายกับกิ๋น อันนี้อาตมาเอามาเล่าหื้อศรัทธาญาติโยมฟังเปื้อเป๋นคติ เตือนอกเตือนใจ๋ศรัทธาญาติโยมเนาะ ป๋นคติเตือนอกเตือนใจ๋ศรัทธาญาติโยม จะไปว่ากั๋นนะ จะไปว่า อาตมา ต้านอาจ๋ารย์ อู้หยังไป ต้านอาจ๋ารย์เหย ก็ของมันเลี้ยงโลก ของมันเลี้ยงโลก ก็จะไปหื้อมันเกินไป อย่างกบตี้ว่าเนี่ย ไปหักแข้งหักขาไม่หมดเลย ป่อยมันไปก็บ่ได้ จ๋ำเป๋นได้หมู่นั้นก็ไปขอกับลุงบุญนั่นกั๋นเนาะ ไปขอ เอาไปผัดเผ็ดปี๋ใหม่อะ หมดแท้ ปอหัวเน่อ เนาะ อ่ะ ตอบศรัทธาญาติโยมเป๋นตี้ปอฮ้ายปอดีอะเนาะ วันนี้เอานิทานสามเรื่องเกี่ยวกับบาปนี่นะ บาปใผจะนักจะน้อย หื้อญาติโยมจั่งเอาคนเดียวเน่อ ญาติโยมลองกึ๊ดลองจั่งเอาคนเดียวเน่อ บาปใผนักใผน้อย นึ่ง ใผก็ตะกี้ ตะเกียะ ตี้เล่าไปตะกี้นะ ลุงสา เนาะ นึ่ง ลุงสา สอง หลวงตาม่อม สาม ลุงบุญ อันเนี้ย บาปใผจะนักจะน้อย ญาติโยมจั่งเอาคนเดียวเน่อ เอาละ ปอศรัทธาญาติโยม วันนี้ก็จะได้ตายเพลงศรัทธาญาติโยมแน่ ถ้าใผตอบถูกก็ได้เต็มคะแนนเต็ม 5 คะแนน แล้วคะแนนนั้นเป๋นหยัง เป๋นปัจจัย อาตมาจะไปทำบุญหื้อ อาตมาจะไปทำบุญหื้อญาติโยม ถ้าใผตอบได้ถูกนะ ถ้าตอบได้น้อยนึ่งก็ได้คะแนนน้อยนึ่งนะ ถ้าตอบถูกหมดก็ถือว่าได้คะแนนเต็ม นี่เหรอ วันนี้เตรียมหื้อดีเน่อ เพลงนี้นะ เมินมาแล้วนะ 2507 เนาะ เพลงนี้ เปิ้นไปบันทึกกั๋นตี้กรุงเทพฯ ปู๊น สมัยก่อนห้องบันทึกเสียงในเจียงใหม่เฮานี่ยังบ่มีเตื้อ ต้องขนสัมภาระ ขนสัมภาระอย่างต่างๆ ไปปู๊นนะ ไปอัดเสียง ไปบันทึกเสียงตี้ สมัยก่อนเปิ้นฮ้องเมืองกอกนี่เนาะ สมัยก่อนเปิ้นฮ้องเมืองกอก บ่าเดี่ยวฮ้องกรุงเทพฯ สมัยก่อนเปิ้นฮ้องเมืองกอก หรือว่าบางกอก โอ้ ต้องไปบันทึกเสียงกั๋นปู๊น วงนี้เป๋นวงใหญ่ วงนี้เป๋นวงใหญ่ของเจียงใหม่ทีเดียว วงดนตรีวงนี้ อาตมาจะมาตายเพลงนะ อาตมาจะมาตายเพลงนี้หื้อกับญาติโยม ถ้าถูกก็ญาติโยมก็ได้เต็มคะแนน สะสมแต้มเอาเน่อ แล้วอาตมาจะรวบรวมไปทำบุญหื้อญาติโยมกำเดียวเอาครับ ปัจจัยของญาติโยมนะ อาตมาจะไปทำบุญหื้อ แต่หื้อญาติโยมสะสมไว้ก่อน สะสมไว้ก่อน สะสมไว้ สะสมไว้ ได้นักๆ อาตมาจะเอาไปทำบุญหื้อ งานบุญมีตี้ไหน อาตมาจะไปทำบุญหื้อ เนาะ เพลงนี้นะ มันเป๋นเพลงอู้เนาะ มันเป๋นเพลงอู้ตวย เดี๋ยวหื้อญาติโยมได้ เดี๋ยวหลังจากตี้เพลงจบ อาตมาจะถามว่าใผเป๋นผู้ฮ้อง แล้วก็ใผเป๋นผู้แต่ง นะ ศรัทธาญาติโยมก็ลองฟังดูนะ ลองฟังดูเน่อ ฟังกั๋นก่อนเนาะ เด้อ ดี๋ยวนี้น้องอายเปลี่ยนไปเป๋นคนละคน ได้เป๋นนางงาม ถามเป๋นดาราหนัง ชื่อเสียงเอียนก็ดัง เล่นหนังเรื่องวังน้ำวน ก็เริ่มทะนงว่าตนเด่นเหนือดาราทุกคน ฉันว่าสนใจชาวนา วันนั้นรอบบ่ายเฉลิมชัย มีคนแออัด เจ้าของโรงหนังเขาจัด ก่อนสารทิศยอดดารา โมหกรายการประกาศเรียกเชิญคุณเย็น แล้วเริ่มสัมภาษณ์ไปมา สวัสดีครับ คุณเย็นฤดี สวัสดีค่ะ ผมจะขอสัมภาษณ์สักเล็กน้อยจะได้ไหมครับ สวัสดีมากค่ะ ผมอยากจะทราบชื่อเล่นของคุณเย็นฤดีเนี่ย คุณมีชื่อเล่นว่าอะไรครับ ชื่อเล่นเยลลี่ค่ะ คุณเย็นฤดีเป็นคนที่ไหนครับ เกิดในกรุงเทพนี่แหละค่ะ ที่นี่ที่บ้านนอกนะคะ กรุงเทพ ผมอยากจะทราบที่อยู่นะครับ คุณกรุณาบอกที่อยู่ให้ละเอียดว่าคุณอยู่บ้านเลขที่เท่าไหร่ ถนนอะไร และซอยไหนครับ บ้านเลขที่ 44/71 ถนนยางมะตอย เป็นซอยไหนนะครับ ซอยหยวกค่ะ คุณเย็นฤดีชอบทานผลไม้อะไรมากที่สุดครับ แอปเปิ้ลค่ะ และอย่างเครื่องดื่มเย็นๆ นะครับ คุณเย็นฤดีชอบดื่มอะไรมากที่สุดครับ เย็นตาโฟค่ะ และอย่างเพลงสากลนะครับ คุณเย็นฤดีชอบฟังเพลงอะไรมาก เพลง Love for Vision Day ค่ะ ส่วนเพลงไทยสากลนะครับ คุณชอบฟังเพลงประเภทไหน ประเภทของสุนทราภรณ์ค่ะ เพลงสุนทราภรณ์ที่คุณชอบคือเพลงอะไรครับ เพลงฝนเดือนหกค่ะ ด้วยความคบคัน ตายแล้วอีเย็น อีเย็น โอ้ เย็นฤดี อายแทบตกจากเก้าอี้ ต้องเผ่นหนีเพราะความอายนั้น ดารา ต่อหน้าคนดูนับพัน คำตอบที่เจ้าว่านั้น มาน่าขันยิ่งกว่าน้ำชา เอาละ ศรัทธาญาติโยมเหย ยุ่งละเนอะ เอาละ อาตมาจะถามจื้อเพลงก่อน อาตมาจะถามจื้อเพลงก่อน เพลงนี้จื้อเพลงอะหยังนะ เพลงนี้ชื่อเพลงอะไร กอไก่ เย็นฤดี ขอไข่ นางสาวเย็นฤดี คอควาย ต๋ายแล้วอีเย็น แล้วก็งองู เย็นยอดดารา อ๋อ เพลงนี้นะ ตี้อาตมาเปิดไปนี่นะ จื้อเพลงอะหยังเนาะ ข้อกอไก่ เย็นฤดี ขอไข่ นางสาวเย็นฤดี คอควาย ต๋ายแล้วอีเย็น งองู เย็นยอดดารา อ้าว อาตมาจะเปิดสายแล้วเน่อ ศรัทธาญาติโยมลองโทรเข้ามา 083-761-1775 083-761-1775 อ้าว โทรเข้ามาเลย ศรัทธาญาติโยมเนาะ ลองโทรเข้ามา ถูกบ่ถูกบ่ว่านะ ถูกบ่ถูกบ่ว่านะ ถ้าถูกบ่ถูกบ่ว่ากั๋น เอา ศรัทธาญาติโยมลองโทรเข้ามาเน่อ ถ้าใผอยากจะได้คะแนน ใผอยากจะสะสมคะแนนก็โทรเข้ามา ข้อหนึ่งก็เย็นฤดีเนี่ย ข้อหนึ่งเย็นฤดีเนาะ ปวดท้องนี่ พูดแล้วไปนั้น ปกติของเขตกรุงเทพเนอะ ลืมชื่อนักร้องเนอะ ลืมชื่อนักร้องเนาะ เจ้า เจ้า เย็นนะ เย็นๆ ทุกคนนะ อ้าว ขอบคุณแม่เพน ครับ แม่เพนตอบว่า แม่เพนเอาข้อกอไก่เย็นฤดี แต่ว่าคนฮ้องไม่รู้ เออ ก็เดี๋ยวก็หื้อคะแนนเนาะ แต่ได้นะ เออ ได้อยู่ แม่เพ็ญก็จะได้คะแนนอยู่ แต่ว่าได้เต้าใดยังบ่ว่าเตื้อ เอา ใผจะตอบแถม ใผจะตอบแถม ยายพรฮู้ก่อเพลงนี้ ยายพร มา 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 ยายพรนี่จ้างแน่นะ ไอ้เอกก็ได้ ป้อหลวงพงษ์ก็ได้ ป้อหลวงพงษ์บ้านแซม เนี่ย ป้อหลวงพงษ์บ้านแซมนี่บ่ต้องบอกอะ ป้อหลวงพงษ์บ้านแซมนี่ฮู้แน่นอนละ อาตมาถามนะ ศรัทธาญาติโยม เพลงนี้ชื่อเพลงว่าอะไร กอไก่ เย็นฤดี ขอไข่ นางสาวเย็นฤดี คอควาย ตายแล้วอีเย็น งองู เย็นยอดดารา อ้าว มีก่อ เจริญปอน เจริญปอน ปิดวิทยุก่อน ยายพร บ่ได้ฟังสักกำ เออ เออ บ่ได้ยินเนี่ยหม้อ เออ อ่ะ โอเค มนต์ฤดี เออ เอา ขอบคุณยายพรเน่อ ก็เดี๋ยวหื้อคนอื่นตอบพ่องเนาะ ยายพร เออ ไปมีตี้ไหนเพลงนี้ เปิ้นบ่ใจ้จื้อเพลงมนต์ฤดีหรู ยายพร เออ เด็กหญิงพร เดี๋ยวก็ตี๋ซะนี่ มีใผจะตอบแถมก่อ ใผจะตอบแถมก่อ จื้อเพลงนี้นะ จื้อเพลงนี้ กอไก่ เย็นฤดี ขอไข่ นางสาวเย็นฤดี คอควาย ตายแล้วอีเย็น งองู เย็นยอดดารา มีก่อ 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 ถ้ามีโทรเข้ามาเน่อ 083-761-1775 083-761-1775 อ้าว มีก่อ มีบ่ มีบ่ มีหื้อว่าบ่มีหื้อ เออ ถ้าบ่มี ข้อยจะเฉลยแล้วเด้อ มื้อนี้ หนึ่ง สอง สาม ไม่มี ของแม่เพนถูกเน่อ เย็นฤดี ของแม่เพนถูกข้อกอไก่นะ เย็นฤดี เพลงนี้ บันทึก 2507 เด้อ เพลงนี้เนาะ เปิ้นไปบันทึกเมืองกอกปู้น สมัยนั้น แม่เพนว่าไม่รู้ชื่อนักร้อง อ้าว อาตมาก็จะหื้อแม่เพนเนี่ย 2 คะแนน อ่ะ แม่เพนได้ 2 คะแนนเน่อ เพลงถูกก็ได้ 2 คะแนน เอา ต่อไปจะเป๋นกำถามเน่อ กำถามนะ เพลงตะเกียะ เพลงเย็นฤดีตะเกียะ วงดนตรีคณะศรีสมเพชร วงดนตรีคณะศรีสมเพชร ทีนี้อาตมาอยากจะถามว่า เพลงเย็นฤดีเนี่ย ตี้อาตมาเปิดไปตะกี้นะ ใผเป๋นผู้ฮ้อง และใผเป๋นผู้แต่ง ข้อกอไก่ วีรพล คำมงคล ขอไข่ ปทุม สีแดง คอควาย ประสิทธิ์ ศรีสมเพชร งองู รุ่งพร ศรีสมเพชร จอจาน สุริยา ยศถาวร อ้าว เอาเนาะ อันนี้นะ ใผเป๋นผู้ฮ้อง และใผเป๋นผู้แต่งเนาะ กอไก่ วีรพล คำมงคล ขอไข่ ปทุม สีแดง คอควาย ประสิทธิ์ ศรีสมเพชร งองู รูป จอ หีบ สมเพชร แล้วก็ จอ ช้าง เจริญปอน เออ เออ อันนี้สองคนนะเนอะ พ่อครับ มีเพลงอะ ของเสื้อผ้านะ นิ้วผมของผมคนอะ เออ เขาขอของพี่ เออ กับคนแม่นะ เสียเขาเสีย อ้าว วีรพล คำมงคล สุดท้ายกะ เออ เดี๋ยวกั๋นเน่อ ยายพร เดี๋ยว เออ อ้าว ขอบคุณเน่อ ยายพร ตะกี้อาตมาว่าเนาะ ใช่ เจริญปอน อ้าว แม่เพ็ญ คนฮ้อง ค ก ไก่ คนฮ้องประสิทธิ์ คนแต่งประสิทธิ์ ศรีสมเพชรเนาะ อ้าว โอ้ แม่เพ็ญจะควบเลยกะ เอาตึง ก ไก่ ตึง ค ควายเลยกะ แม่เพ็ญ ค ก ไก่ ค ก ไก่นี้ วีรพล คำมงคล ค ขอไข่ ประทุม สีแดง ค ควาย ประสิทธิ์ ศรีสมเพชร งองู รุ่งพร ศรีสมเพชร แล้วก็ จอจาน สุริยา ยศถาวร เออ สุริยา ยศถาวรเนี่ย ตี้ฮ้องเพลงแต่ก่อน เพลงคนจึ่งตึง เพลงลืมอ้ายแล้วกา เพลงปื๊นเก๊าบ่ตันนั่นน่ะ เออ มาจากสุริยา ยศถาวร อยากถามว่าเพลงเย็นฤดีเนี่ย ใผเป๋นคนแต่ง แล้วก็ใผเป๋นคนฮ้องขึ้นมา เนาะ วีรพล คำมงคล วีรพล คำมงคล ประทุม สีแดง ประสิทธิ์ ศรีสมเพชร รุ่งพร ศรีสมเพชร แล้วก็สุริยา ยศถาวร อ้าว เอา มีใผจะตอบแถมก่อ อ้ายเอกมา เออ อ้ายเอกมา อ้ายเอกสะสมคะแนน วันนั้นอ้ายเอกได้คะแนนไปหน้อยนึ่ง ลุงนุ้ย เกือบต๋ายก็ได้ ลุงนุ้ยเน่อ อ้ายนึก มา แม่อารี แม่อารีต้นเปา แม่อารีนี่ถ้าว่ามาก็เป๊ะ อันนั้นแม่อารีนะ กำนันนุ้ยมีหน่อยครับ กำนันนุ้ย แม่อารีนี่ถ้าตอบเป๊ะ ป้อหลวงพงษ์ ป้อหลวงพงษ์ ผู้ช่วยนึก ปากลางมาเน่อ ผู้ช่วยนึก ป้อหลวงพงษ์ สนใจ๋เน่อ ผู้ช่วยนึก อ่ะ มา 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 เน่อ ป้อหลวงพงษ์ ป้อหลวงพงษ์ป่าซาง มา มา มาอู้กั๋นเน่อ ป้อหลวงพงษ์เน่อ ไอ้ปี้เฮาตวยเน่อ ปี้เฮาตวยเน่อ ปี้หมาย ปี้หมายฟังก่อ ปี้พิสมัย วิไลศักดิ์ แม่ ไปลืมปี้เฮากะ ปี้พิสมัย วิไลศักดิ์ มา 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 ปี้พิสมัยเน่อจ๋าเน่อ ปี้พิสมัยคนงามเน่อจ๋าเน่อ อาตมาเสียดายตี้วัดบุญญวาทย์วิหารนะ เปิ้นบ่ได้ฟังเตื้อ แต่ก็คงไม่นานเกินรอนะ ปี้พิสมัยคนงามเน่อจ๋าเน่อครับ สวัสดีปี๋ใหม่ย้อนหลังปี้เฮาเหมือนกั๋นนะครับ ปี้พิสมัยคนงามนี่เนาะ เออ อ่ะ เอา มีก่อ มีก่อ ใผจะตอบมา ถ้าไม่มี ไม่มี ไม่มี หนึ่ง สอง สาม ก็วีรพล คำมงคล เป๋นคนฮ้อง แล้วก็เป๋นคนแต่งตวย แม่เพนได้แถม 3 คะแนน ยาย แม่เพนได้แถม 5 แม่เพนได้แถม 5 คะแนน รวมเป๋น 7 คะแนนเน่อ แม่เพนเน่อ เออ แต่บ่ใจ้ เดี๋ยวก่อน แม่เพ็ญตอบคนแต่งบ่ใจ้ คนแต่งเป๋นพระศรี ศรีโสเพชร ฉะนั้นแม่เพ็ญก็ได้ไปแหม ตะกี้ได้สอง บ่าเดี่ยวนี้ได้สาม แม่เพ็ญได้แหม รวมกั๋นเป๋นห้าคะแนนเนาะแม่เพ็ญ เออ รวมกั๋นเป๋นห้าคะแนน เพราะยังบ่ถูกต้องแต๊เตื้อ ยายพร ยายพรก็ตอบสองกำ ยายพรก็เอาไปสองคะแนน ยายพร อ้าว เน่อ เพราะว่ายายเพ็ญกำแรก แม่เพ็ญกำแรกนั้นน่ะได้สอง แล้วก็รอบตี้สองนั้นแม่เพ็ญหวิดไป เพราะว่าคนแต่งบ่ถูก คนแต่งก็คือวีรพล คำมงคล แต่งเพลงเย็นฤดีนี่นะ แล้วมีกำนึ่งกำว่าสะบึมมากเนี่ย สมัยแต่ก่อนมันจะติดปากติดคออยู่ อยู่ไหน เป๋นจะใดพ่อง สะบึม นะ สมัยก่อนภาษาวัยรุ่นใจ๊กั๋น สมัยก่อนภาษาวัยรุ่นเนี่ยใจ๊กั๋น สะบึม หรือว่าสะบึมมาก สะบึมก็ว่าสบายนั่นนะ มันมียุคนึ่ง ยุคนั้นน่ะ อาตมาเป๋นละอ่อนยังตันอยู่ กิ๋นข้าวแล้วกา เอาไปเอี่ยวไป ไปเอี่ยวสาวไป สะบึม สะบึมนี่แป๋ว่าฮู้กั๋นไป เออ สบายมาก ถ้าไปก็จริง สมัยนั้นมันจะเป๋นอี้เนาะ สมัยนั้นจะเป๋นอี้ สะบึมมาก สะบึม เนี่ย สมัยก่อนจะใจ๊กำนี้ มันจะมีอยู่ยุคนึ่ง ไปกิ๋นข้าวบ่ สะบึม ไปกิ๋นเหล้าบ่ สะบึม เนี่ย สมัยนั้นจะมีอย่างอี้ สมัยนั้นจะมีอย่างอี้ แม่เพ็ญ แม่เพ็ญได้ แม่เพ็ญกำแรกได้สอง เอามาได้สาม เอาว่าแม่เพ็ญได้ห้าอยู่แต๊ ได้ห้าคะแนนอยู่แต๊แม่เพ็ญ เออ เดี๋ยวปัจจัยต่างๆ เนี่ย ถ้าสะสม สะสมได้นัก ได้นัก ได้นัก ลูกเณรจะไปทำบุญหื้อเน่อ จะไปทำบุญ งานต่างๆ งานไหนบ่ฮู้ ลูกเณรจะไปทำบุญหื้อ ศรัทธาญาติโยม สมัยก่อนมันจะมีอย่างอี้เหรอ อะหยังเหรอ แล้วก็มีจุดด้อยแถมเพลง จุดด้อยแถมกำนะ เพลงนี้นะ บ้านเลขตี้ดีดีที ดีดีทีเนี่ยมันเป๋นน้ำยา ดีดีทีเนี่ยมันเป๋นน้ำยากาหัวไก่ลูก เออ เอาฉีดยุงฉีดแมงสาบเนาะ ดีดีที 71 ถนนยางมะตอย ซอยหยวก เออ ถนนยางมะตอย ซอยหยวก เออ เออ หาว่าเป๋นคนกรุงเทพฯ ไม่ใช่บ้านนอกนะคะ แค่ว่าถนนมันก็ผิดแล้ว เออ แค่ว่าถนนมันก็ผิดแล้ว บ้านเลขตี้มันก็ผิดแล้ว บ้านเลขตี้ดีดีที 71 อะ ดีดีทีนั่นแปลว่าหยัง น้ำยากาหัวไก่ น้ำยาฉีดยุง บ้านเรานะมีแต่ยุง มีแต่ยุงก็มายุ่งหัวใจเนี่ย สมัยก่อนเนาะ บ้านเราก็มีแต่ยุง มีแต่ยุงก็มายุ่งหัวใจเนี่ย ปิดประตูกางมุ้ง แหน่เจ้ายุงก็ตามมาได้ หนีขึ้นบนหลังคา อันนั้นแน่ๆ ยุงจะมากวนใจ จะหนียุงให้พ้น เราต้องพ่นน้ำยาหัวไก่ ดีดีทีเนี่ย เออ สมัยก่อน บ้านเลขตี้ดีดีทีมันบ่มี เออ มีแค่น้ำยากาหัวไก่ ถนนยางมะตอย ก็ว่าถนนมันก็ยางมะตอยหมด ซอยไหนซอยหยวก เออ เพลงไทยสากลของศูนย์ธาราภรณ์ เพลงหยัง ฝนเดือนหก มันก็ต๋ายกับคนโห่ คนฮากั๋นนี่จ๋นว่าเนาะ เออ ฉิบหายวายป่วง เออ เพลงไทยสากลเนี่ย เพลงของศูนย์ธาราภรณ์ เพลงหยัง ฝนเดือนหก มันก็ต๋ายก็ต๋ายกำเดียว วีรพลบอกต๋ายแล้วอี่เย็น อี่เฮาเหลือฮาบ่อยู่แล้วกู เออ ฮาบ่อยู่แล้วกู ต๋ายแล้วกู เออ อายจ๋นแทบปอจะตกเก้าอี้อะ วีรพล คำมงคลว่า แต่ต๋อนนี้วีรพลก็เสียชีวิตไปแล้วนะ สำหรับลุงวีรพล คำมงคล วงศรีสมเพชรเก่าๆ ก็เนาะ โอ้ ก็บ่ใค่มีใผแล้วแต๊ ในจ๋ำนวนนั้นก็ลุงจอบจมูกแดง ไปแหมพ่อง ลุงแตนตำแย เนี่ย อี่ลุงเล่เล่ สมัยก่อนวงดนตรีศรีสมเพชรกับ ส.ศรีลานาเนาะ อาตมาเอามาเปิด แก้ง่อมแก้เหงากั๋นไป ศรัทธาญาติโยมนะ อู้กั๋นไป เอาใผจะโทรมาอู้กั๋นก็ได้เน่อ 083-761-1775 083-761-1775 อาจจะโทรหาอาตมาต๋อนนี้ได้อยู่เด้อ อาจจะโทรเข้ามาอู้มาจ๋ากั๋นบ่ เออ หลวงตากรีด โอ้ย ว่าจะไปเที่ยวหาหลวงตา มันค่ำเหียก่อน เออ ว่าจะไปเอี่ยวหาหลวงตา มันค่ำ มันค่ำแล้วก็ผมก็บ่สบายตวยวันนั้น โอ้ ป่วยมาสุดหนทางวันนั้นน่ะ เลยบ่ได้ไปแวะหาหลวงตาสักกำเนาะ ว่าจริงก็ก๋ายเจียงดาวอะนะ ก๋ายเจียงดาวอะนะ นะ ศรัทธาญาติโยมสาธุชนตังหลาย ได้ยินเขาว่ามันจะหนาวมาแถมนะ ได้ยินเขาว่ามันจะหนาวมาแถมนะ เออ ถ้าหนาวมาแถมก็เอาแหมละกะเนาะ เพราะว่าเขาว่ามันจะเย็นมาแถม จะแต๊บ่แต๊ก็บ่ฮู้แล เออ แต๊บ่แต๊ก็บ่ฮู้แล ได้ยินเขาว่าอั้น เขาว่ามาผมก็ว่าไปเนาะ อาตมาเอามาอู้เล่นกั๋น ศรัทธาญาติโยมจะไปถือไปตือกั๋นนะ โอ้ เออ อาจ๋ารย์ต้านนี้นะ บ่มีสาระจะไปว่า เออ เอามาเล่นกั๋นแก้ง่อมแก้เหงา บ่ได้ลู่ เออ บ่ได้มีเจตนาทำลายอะหยังสักอย่างแหละ อาตมาเอามาเล่นกั๋นแก้ง่อมแก้เหงา เปื้อบ่หื้อศรัทธาใค่หลับบ่ได้ ถ้าฟังเฮาไปฟังเฮามา เขาจะหนีหลับ เขาจะหลับละเฮา บ่ใจ้หยัง เฮาก็ต้องหาวิธี เออ เล่นหื้อมันม่วนบ่ อู้หื้อมันม่วนบ่ เนี่ย เนาะ ศรัทธาญาติโยม สาระต่างๆ ก็เล่าหื้อฟังแล้วลูก เอ้า บ่มีใผโทรแล้วกะนี่ เออ บ่มีใผโทรหยังแล้วบ่ เอา ก็อีวางไว้เนี่ยนะ แต่ถ้าศรัทธาญาติโยมโทรมาก็ฮับนั่นนะ อ่ะ มือขวาก็กำโทรศัพท์ มือซ้ายก็กำโทรศัพท์อะ ศรัทธาญาติโยมว่า มือขวา มือซ้ายออกวิทยุ มือขวาก็แลฮับสายหน้าไมค์ ลูก มีตี้ไหนพ่อง เออ ล่าต๋ามล่าแขนก็ปวด เฮ้อ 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 ศรัทธาญาติโยมว่าม่วนก็อ้อ ม่วนแน่ เออ ต๋อนนี้เวลาเต้าใดแหะ โอ้ เวลาเหลือ 12 นาทีพอ จะหมดเวลาแล้วอะ เออ เสียดายลำปางเปิ้นฮับบ่ได้เตื้อเน่อ ถ้าใผจะฮับ ถ้าใผมีโทรศัพท์สมาร์ทโฟนก็สามารถเข้าเว็บได้ ถ้าเข้าเว็บได้ก็ถือว่า เออ ศรัทธาญาติโยมก็ได้ฟังนะ หรือว่าจะเข้ายูทูบ เข้ายูทูบก็มันจะย้อนหลังไป ยูทูบก็วัดฝายหินสอง พิมพ์ว่าวัดฝายหินสอง ก็จะเป๋นยูทูบของรายก๋านของ 104 โดยเฉพาะของอาตมาภาพ มันจะขึ้นหน้าจอว่าสามเณรอารักษ์ เออเนาะ เอาปอมาอาตมาก๋ายเป๋นเตวดาฮักษาประตู๋บ้านประตู๋เมืองไปอะละ อารักษ์นี่ก็คือว่าเตวดาฮักษาประตู๋บ้านประตู๋เมือง เปิ้นใส่จื้ออาตมาลงในยูทูบเปิ้นนะ ถ้าว่าพิมพ์สามเณรอารักษ์มันจะเป๋นอาตมาเองนั่นแหละ เออ น่ะ เนาะ แล้วก็ถ้าหากว่า ศรัทธาญาติโยมจะเข้าเว็บ www.doilorradio.com เข้ากูเกิลคลื่นสีขาวก็ได้ ถ้าท่านมีสมาร์ทโฟน ท่านก็ ญาติโยมก็สามารถเข้าได้ สมาร์ทโฟนนะ อันนี้เฉพาะตี้เปิ้น ถ้าหากว่าญาติโยมจะฟังตางวิทยุก็อย่างว่านะ วิทยุบางสถานีก็บางทีก็ซ่อม บางทีก็ซ่อม บางทีก็ปรับปรุง เนี่ย มันจะเสียอารมณ์ศรัทธาญาติโยม ลงทุนจะซื้อโทรศัพท์และสัมผัสโทรศัพท์ เครื่องโทรศัพท์เสียนี่แหละกำลอ หื้อละอ่อนเข้าเว็บนี่กำลอ เปิ้นว่าเข้าเว็บ จะหื้อเขาเข้าเว็บนี่กำลอ ถ้าเข้าเว็บก็อย่าไปตางใดอะ หายไปแวบเดียว จะเข้าเว็บกำก่อน เนี่ย จะเข้าเว็บไซต์นี่เนาะ ศรัทธาญาติโยมก็เข้าได้ โทรศัพท์แบบปุ่มเฮานี่มันก็นั่นนะ เอาเข้าวิทยุได้ แต่ว่าก็ต้องมีโทรศัพท์ปลายตางฮับอยู่ อย่ามาโทรตึงวัน ติ๊กจัดตึงวันนี่นะ จัดตึงวันนี่ก็หื้อเจเจคอยฮับ คอยฮับโทรศัพท์ไว้แหมตางนึ่ง เนี่ย มันโทรศัพท์ต้องจู้กั๋นไว้ โทรศัพท์ต้องประสานงานกั๋น ต้องเบอร์ต้องตรงกั๋น ถ้าเบอร์บ่ตรงกั๋นก็บ่ได้แถมเมาะ เนี่ย มันก็ยากลำบาก แต่ถามว่าท่านทำได้อย่างไร มันเป็นเทคนิคส่วนตัว ส่วนตัว มันเป็นเทคนิคส่วนตัว ส่วนตัวไม่สามารถจะบอกได้ เนาะ ไม่สามารถจะบอกได้ มันเป็นส่วนตัว ส่วนตัว กลเม็ดเคล็ดลับบ่ กลเม็ดเคล็ดลับเนาะ ศรัทธาญาติโยม แต่ถ้าศรัทธาญาติโยมซื้อแบบสัมผัสนะ โทรศัพท์แบบข่วยเกียร์นั่นนะ อันนั้นมันก็ คือเขาเข้าเว็บเปิ้น เข้าเว็บเปิ้นแม่ก็มอกนี่นะ โอ้ เดี๋ยวก่อนนะ เจริญปอน ไหว้สาเด้อครับเด้อ อ้าว กำลังใจ๋เด้อ อ้าว ไอ้สมชาย ครับ หมอสม เด้อ ขายแข็งแรงเด้อ อ้าว เหมือนเดียวกั๋นครับ โอ้ ครับ ไหว้สาเด้อ ครับผม ผมไหว้สาครับ อ้าว ไอ้หมอสมชาย เอาปอมาหมู่เดียวกั๋นเนาะ หมอสมชายตี้ไหนมันโทรมาเนี่ยครับ บ้านเนี่ย เอ้า เอาปอมานวดแผนไทยนะ สมชาย เอาปอมาก็ ปอมาหมู่เดียวกั๋นเนี่ยเนาะ โทรรอบสุดท้ายเนาะ ขอบคุณเด้อ หมอสมชายฟังวิทยุตี้ไหนครับ ก็ฟังคลื่นห้วยตองสักนี่แหละ ขอบคุณเด้อ ขอบคุณเด้อ สวัสดี สวัสดีปี๋ใหม่หมอสมชายสำเนียงเหมือนกั๋นนะครับผม สวัสดีปี๋ใหม่นี่เนาะ สวัสดีปี๋ใหม่ย้อนหลังหมอสมชายนะครับผม หมอสมชาย หมอนวดประจำตัวสามเณรรัก ปัญโญนันท์ครับ เนาะ อ้าว ศรัทธาญาติโยม สวัสดี มาถึงช่วง เด้อ อาตมาคงจะบ่ฮับสายใผแล้วนะ เพราะมันจะจบแล้ว หมอสมชายกับหมออ้อเหมือนกั๋นนะครับ สวัสดีปี้อ้อเหมือนกั๋นนะครับ นั่นน่ะ ปี้อ้อเหมือนกั๋น เอาละเน่อ สวัสดี ปี้อ้อเหมือนกั๋นนะครับ เวลาหมดแล้ว อาตมาต้องขอนำรายการ สวัสดีปี้อ้อ หมอนวดแผนไทยสำเนียงเหมือนกั๋นครับ เอาไว้โอกาสหน้า ปะใหม่ค่อยปะกั๋น ต่อจากนี้อาตมาจะพัก 1 ชั่วโมง แล้วก็ 6 โมงก็จะเป๋นรายก๋านของพระเดชพระคุณหลวงพ่อท่านพระครูปริยัติชัยวัฒน์ หรือว่าท่านมหาบุญเรือง วัดสันบานะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นจะมาออกรายก๋านสารธรรมยามค่ำ แหม กำเดียวถ้าฟังเน่อ จากพระเดชพระคุณหลวงพ่อ ท่านพระครูปริยัติชัยวัฒน์ หรือว่าท่าน หลวงพ่อมหาบุญเรือง วัดสันบานะ ตำบลแม่กุดี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นจะมาออกรายก๋าน อาตมาบ่ใค่ฮับตั๋วเก่านักหนานะ ศรัทธาญาติโยม เพราะว่าเสียงเฮาตึงฮู้กั๋นอยู่ ถ้าฝืนไปก็มันยุบไปก็ ก็มันยุ่งใหญ่อะเนอะ เนาะ นะ ก็อย่าได้กระทั่งฟังหลวงพ่อแหมบึ้นเนอะ กิ๋นน้ำ อาตมา ฮ้อน กิ๋นน้ำฮ้อนไปติ๊กๆ นะครับ อาตมาลาก่อนเนอะ เอาไว้โอกาสหน้า ค่อยปะกั๋นใหม่ โชคดีมีชัย ขอศรัทธาญาติโยมทุกท่านทุกผู้ทุกคนนั้นจุ่งจักมี อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ใผตี้ฮู้จักลูกบ่าวป้านอง บ้านใหม่มณฑาทิพย์ เปิ้นได้เสียชีวิตลง ไอ้นนท์เนาะ เปิ้นได้เสียชีวิตลง เปิ้นได้เสียศพวันพูกนี้แล้วนะครับ เปิ้นได้เสียศพวันพูกนี้แล้ว คืนนี้จะเป๋นคืนสุดท้ายแล้วนะครับ คืนนี้จะเป๋นคืนสุดท้าย เปิ้นเสียชีวิตลงเมื่อตะวาเมื่อตอนนี้นะครับ ลูกสาวป้านอง ลูกบ่าวป้านองเนาะ ลูกบ่าวป้านองกับแม่ศรีเนาะ เปิ้นได้เสียศพวันพูกนี้แล้ว เสียศพวันศุกร์นี้แล้วครับ เสียศพวันศุกร์นี้แล้วครับ เปิ้นจะเสียศพวันพูกนี้แล้วครับ ขอบคุณครับ